여기 다 왔습니다. 집에 가서 먹어야지. 여러분, 공순이 아이스크림이 왔습니다. 아이스크림. 여러분, 시원한 아이스크림이에요. 제가 먼저 맛을 역시 귀여운 뚜루루뚜. 오케이. 하하. 오, 진짜 더 맛있겠다. 뚜루, 담아서 먹어야지. 버터. 맛있어. 룰루, 아껴서 먹어야지. 뽀로로랑 핑크퐁. 먼저 멜론. 바나나.
어떤 아이스크림 줄까? 난 딸기. 알았어. 자, 딸기. 자, 여기. 우와. 맛있어. 여기 바닐라 아이스크림도 줘. 알았어. 됐다. 봉투. 얼마야? 잠깐만. 계산. 여기 5,000원. 여기